ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้ขาตุกเสกเตรียมพร้อมเรียบร้อย ทายาหม่องเสลดพังพร สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ หลังจากนั้นครับ หอบเอาข่าวข่าวทางหอนสอนใจ ได้ขาตุกเสกย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ ฮ้อนตั้งแต่เช้าครับ ไปไสมาไสอย่าขาดน้ำก็แล้วกัน ไปฮั้วไปสวนไปไฮ่ไปนาเตรียมน้ำไปหลายๆครับ เพราะว่าขาดน้ำบ่ได้ อันตราย ย้านเป็นลมเป็นแล้งเพิ่นว่า โอ้ ย้านเมื่อยครับ ย้านช็อกสารพัดนึกโอสถละ เพราะฉะนั้นอย่ามองข้ามความปลอดภัยก็แล้วกัน เตรียมน้ำไปพร้อม ฮ้อนตั้งแต่เช้า 24 องศาครับ บ้านเฮาเช้ามื้อนี้ 24 องศาเซลเซียส นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ศรีเชียงใหม่ ท่าบ่อ สังคมโพธิ์ตาก น้ำโสม นายุงนางัว บ่ต้องถามหาฝนครับ ยามมื้อเช้าเย็นน้อยหนึ่ง อากาศเปลี่ยนแปลงสวยมาปานฮ้อนตับแลบ 24 องศาเซลเซียส จักหนาวจักฮ้อนก็ลองพิจารณาเบิ่ง อุณหภูมิเริ่มสูงขึ้น เมื่อ 2-3 มื้อหนาวเย็นครับ ได้ใส่เสื้อกันหนาว ฮอดมื้อนี้มาได้ถอดเสื้อกันหนาวออก ประมาณนั้น นี่คืออากาศเปลี่ยนแปลง เบิ่งสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำครับ อย่ามองข้ามความปลอดภัย เจ็บไข้ได้ป่วย ด้วยความเป็นห่วงกับคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี แล้วก็ทางนครหลวงเวียงจันทน์ครับ อุณหภูมิเวียงจันทน์ศรีเชียงใหม่เหลียวเห็นกัน ท่อกันทุกบาดย่างครับ ท่อกันทุกบาดย่าง ฮ้อนคือกัน หนาวเย็นคือกัน เช้ามื้อนี้ก็ฮ้อนคือกันอีกต่างหาก อย่าขาดน้ำ 24 องศาเซลเซียส บ่ต้องถามหาฝนครับ บ่ต้องถามหาฝน สวยมา ช่วงบ่ายๆ ช่วงเที่ยงๆ โอ้ย อากาศฮ้อนจัด บ้า มาเป็นแต่ไปอาบน้ำ หาดทรายทองบ้านหัวทรายแท้นี่เนาะ อากาศฮ้อนๆ แบบนี้ครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตาม บ่ว่าฮ้อนบ่ว่าหนาว ลูกเคยหลาฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวซูนิก สามก๊ก ทุกร้านขายยามีขาย เวชภัณฑ์ยากาโน่ ป๊อก ขวัญใจคนเฮ็ดเวียกหนักแบกไม้งายขอน ฮ้อนๆ จั่งซี้อาบน้ำด้วยสบู่ซอฟตี้ กล่องสีเหลือง เหื่อไหลไขย้อย ย้านกลิ่นโตครับ กลิ่นโตออก เต่าย่างนำก้น อาบน้ำด้วยสบู่ซอฟตี้ กล่องสีเหลือง เป็นประจำ กลิ่นเต่าจะหายครับ กลิ่นเต่าจะหาย สบายใจ นั่งอยู่ใกล้หมู่ใกล้พวก ยามไปงานบุญงานการกุศล หมู่จะบ่ได้ขยับหนี ฮ้อนๆ จั่งซี้อาบน้ำด้วยสบู่ซอฟตี้ กล่องสีเหลืองเป็นประจำ แล้วพี่น้องจะเห็นผล สำหรับคนย้านเป็นสิวเป็นฝ้าย้อนอาการฮ้อนครับ อาบน้ำล้างหน้าด้วยสบู่ซอฟตี้สูตรกาแฟ กล่องสีกาแฟครับ ทุกร้านค้าทุกร้านขายยามีขาย ศรีเชียงใหม่ก็มีขาย สบู่ซอฟตี้หาซื้อง่าย รุ่งเรืองฟาร์มานี่ก็มีขายอยู่แล้วครับ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด สำหรับคนเป็นพยาธิกินสุกๆ ดิบๆ กินก้อยกินลาบ แล้วบุญผะเหวดแล้วอย่าลืมยาถ่ายพยาธิไวโซนิก ยาถ่ายพยาธิไวโซนิก ไวโซนิก สามคำจำไว้แม่น เป็นริดสีดวงทวารครับ เป็นใหม่เป็นเก่าเป็นน้อยเป็นหลาย อย่าลืม นั่นคือสามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องฮู้จักดีปานหยัง สามก๊กดาบ 500 แบบแคปซูลกินง่าย เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด แต่ว่าคันอยากได้ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ ทางเวียงจันทน์ไปเอาอยู่ฮ้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่เพิ่นจำหน่ายขายกันอยู่หั่นครับ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด ก็มีขายคือกัน ง่ายๆ สบายๆ ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ อยู่ทางเวียงจันทน์ โดยเฉพาะกาแฟดอกเตอร์เจ ยาสีฟันหมอจุฬา ไปฮ้านขายยาใสสะอาดได้โลด เอาไปจำหน่ายขายต่อ หรือว่าพี่น้องอยากได้คำอยากได้ทองจักเส้นครับ หรือว่าลูกใภ้ซื้อไปฝากพ่อปู่แม่ย่า ลูกเขยซื้อไปฝากพ่อเฒ่าแม่เฒ่า เอาคำเส้นใหญ่ๆ ไปฝากพ่อเฒ่าแม่เฒ่าจักหน่อย เพิ่นจะได้ฮักลูกเขย หรือว่าลูกใภ้ซื้อไปฝากแม่ย่าจั่งซี้ เส้นใหญ่ๆ ไปฝากแม่ย่า โอ้ย คักปานหยังแม่ย่าฮักลูกใภ้ แน่นอนครับ บ่เข้าตำรา บ่เข้าตำราติ สบายใจปานหยัง ย้อนซื้อคำไปฝากลูกใภ้ หรือว่าแม่ย่าซื้อคำเส้นใหญ่ๆ ไปมัดแขนเอาลูกใภ้คนใหม่ ก็ว่ากันไป ไปว่ากันไปครับ ลูกใภ้เข้าเฮือนเข้าบ้าน พี่น้องเวียงจันทน์ไปเอาอยู่ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง เว้าแค่นี้พี่น้องฮู้จักดีปานหยังละ ฮ้านขายคำแม่กองแพงคำผิว ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เปิดคลินิกบริการพี่น้องตามปกติวันพุธ เปิดคลินิกตั้งแต่เช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่งครับ เปิดบริการพี่น้องอย่างเต็มพิกัด อยากขอใบรับรองแพทย์ไปสมัครงานไปขอได้ อยู่คลินิกนายแพทย์จามิกร อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ไปฉีดได้ อยู่คลินิกนายแพทย์จามิกร ลูกหลานไข้พ่อแม่เป็นไข้ หรือว่าอยากตรวจเลือด ตรวจไตรกลีเซอไรด์ ตรวจเบิ่งไต ตรวจเครื่องอัลตราซาวด์ไป คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีพร้อมต้อนรับพี่น้องเบิดสู่คู่สู่คน จอดรถจอดลากว้างขวางสะดวกสบาย หายห่วงครับ คลินิกนายแพทย์จามิกรอยู่ตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ครับ ไปมาหาง่าย พี่น้องฮู้จักดีปานหยัง ตู้สมฮ้านขายดอกไม้หน้าร้าน แต่เอี่ยมเฮงเราฮู้จักดี นี่ร่ำรวยโชคหมานขายดิบขายดี ร้านขายดอกไม้ตู้สมเฮา ขายเบิดตลอด เฮ็ดบุญดอนป่าเปื่อยตลอด เพิ่นก็เลยขายดีครับ เทวดาซอย เทวดาร่วมด้วยช่วยตู้สม อยู่ตลอดอายุมั่นขวัญยืน ตู้เถิงว่าจะได้ตู้เถิงน้องชายตู้สม ตู้สมน้องชายตู้เถิง เราก็ฮู้จักดี คลินิกนายแพทย์จามิกร ออกจากคลินิกนายแพทย์จามิกร มื้อนี้วันพุธ เดินทางต่อ เข้าโค้งบ้านโพนพร้าว อยากได้เนื้อต้ม เนื้อลาบ เนื้อก้อย ซุมแซวกัน เนื้อปิ้ง เนื้อย่าง บ่ต้องคิดยาก อู๊ดเนื้อสดทางโค้งบ้านโพนพร้าว สิเอาหลายปานใด ได้เบิดพี่น้องเอ้ย ผ่านจากทางโค้งบ้านโพนพร้าว อู๊ดเนื้อสด เดินทางต่อ อยากได้หนังไปฉายในงานบุญงานบวชต่างๆ ฉลองตำแหน่งหยังก็ว่ากันไป นี่ครับ ไปโลด แอร์ภาพยนตร์ บ้านห้วยทราย หนังสามหน่วย หนังสามหน่วยพร้อมจะบริการพี่น้องทุกหมู่บ้านทุกตำบลทั่วประเทศไทยครับ หนังสามหน่วยของแอร์ภาพยนตร์บ้านห้วยทราย พร้อมที่จะไปบริการพี่น้องอย่างเต็มพิกัด วันที่ 9 เมษา ยามมื้อแลงก็มาฉายสอดแจ้งจ่างป่างอยู่ทางดอนป่าเปื่อย นี่คือแอร์ภาพยนตร์บ้านห้วยทรายครับ หนังไทย หนังจีน หนังฝรั่ง เก่าใหม่ มีให้เบิด หนังบู๊ หนังบ่บู๊ มีให้เบิดพี่น้อง มาเบิ่งนำกัน 9 เมษาอยู่ทางดอนป่าเปื่อย จากแอร์ภาพยนตร์บ้านห้วยทรายครับ มาติดต่อเอาหนังไปฉายหมู่บ้าน ประจำหมู่บ้าน ประจำตำบลก็ได้คือกัน นอกจากนั้นออกจากแอร์ภาพยนตร์บ้านห้วยทราย เดินทางต่อไปทางเมืองทบ ลูกหลานจบ ม.3 จบ ม.6 ปีนี้ครับ หรือว่าลูกหลานพี่น้องเวียงจันทน์จบ ม.7 มาเรียนต่างประเทศใกล้บ้าน บ่ต้องคิดยาก มาหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนี สื่อการเรียนการสอนครบครันทันสมัย 13 สาขาวิชาครับ จัดหนักจัดเต็ม จัดเต็มพิกัดทุกสาขา บ่ต้องห่วง ครูบาอาจารย์พร้อม ผู้บริหารการศึกษาพร้อมต้อนรับลูกหลาน เรียนใกล้บ้านประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ มีหอพักเฮือนพัก ให้อยู่ให้เซาเรียบร้อย มาจากต่างบ้านต่างเมือง ต่างอำเภอต่างจังหวัด ย้ายมาจากหม่องอื่นก็ได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ โดยเฉพาะสาขาใหม่ล่าสุด สาขาขายปลีกขายส่ง ขายออนไลน์ครับ จบมาตั้งบริษัทเจ้าของได้ อาจจะเป็นเศรษฐีน้อยร้อยล้าน ประจำบ้านโนนสง่า ประจำบ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยก็ได้ ผู้ใดจะไปฮู้จักในอนาคต นี่คือดวงวาสนาคน ดวงวาสนาแข่งยากลำบากกายเด้อครับ ดวงวาสนาแข่งกันยาก เพราะฉะนั้นแล้วแต่บุญ เฮ็ดบุญหลายก็ได้บุญหลาย เพิ่นว่า เฮ็ดบุญน้อยก็ได้บุญน้อย วันนี้ทำบุญหรือยัง วันนี้ทำดีหรือยัง เอาละครับ นี่คือจะทางวิทยาลัยเทคโนโลยีวิชาชีพทบ แต่ว่าขับรถขับลาไปหั้นมานี่ พี่น้องเอ้ย เบิ่งแต่ละมื้อแต่ละมื้อ เบิ่งข่าวแล้วก็โอ้ อุบัติเหตุเพศภัยครับ มันคือหลายคักหลายแน่แท้ อุบัติเหตุนี่เนาะ เนื้อหุ้มเหล็กหลายกว่าหมู่ มื้อวานทางบ้านเฮาก็เกิดอุบัติเหตุอยู่แถวซอย 8 นี่ครับ มื้อวานยามมื้อแลงก็เกิดอุบัติเหตุอยู่แถวซอย 8 ศรีเชียงใหม่ หม่องโรงงานมะเขือเทศนี่ครับ เกิดอุบัติเหตุอยู่ซอย 8 นี่แหละครับ ความตายแขวนคอทุกบาดย่างครับ เพราะฉะนั้นด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 อย่าลืมไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ อย่ามองข้าม 200 บาทต่อปีครับ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท แขนหักขาหัก นี่แหละครับ อุบัติเหตุเพศภัยต่างๆ ต้องถามเจ้าของเลยว่ารถ พ.ร.บ. เบิดหรือบ่ ประกันอุบัติเหตุ ประกันภัย พ.ร.บ. บุคคลที่ 3 หรือว่าประกันภัยชั้น 1 ชั้น 2 อะไรก็ว่ากันไป พี่น้องอย่ามองข้ามโดยเด็ดขาด ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 28 มีนาที่จะถึงนี้ พี่น้องจะหลั่งไหลกันไปใช้บริการ ออนซอน ออนซอนหลาย ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ สไตล์เกาหลี ด้านหน้าก็สวยงามคัก ด้านหลังเป็นซุ้ม เป็นซุ้ม เป็นซุ้ม มีไอหมอกไอน้ำ มีไฟระยิบระยับ คันยามมื้อคืนก็ได้ บรรยากาศดี เป็นป่าสวยงามคัก ด้านหน้างาม ด้านหลังพัดแฮ่งงามไปหน้า พาลูกพาหลานไปเล่นสวนน้ำ พ่อแม่นั่งถ่าจักหน่อย กินกาแฟนั่งถ่าแซ่บๆ กินบรรยากาศ เพิ่นว่า ไปทางออนซอนบ้านคาเฟ่ 28 มีนา จะเปิดอย่างเป็นทางการตั้งแต่เช้าจนฮอด 4 ทุ่ม ซุมื้อซุมื้อ ได้ยินแล้วก็บอกต่อๆ กันไป เอามาเว้าสู่กันฟังแนวดีมีประโยชน์ ท่ามกลางมื้อนี้ฮ้อนตั้งแต่เช้า 24 องศาครับ เวียงจันทน์ก็ 24 องศา ศรีเชียงใหม่ก็ 24 องศา ท่าบ่อ 24 องศา ไปทางภูเรือว่าจั่งใดครับ ภูเรือ ภูเรือครับ ภูเรือขึ้นมาเย็นกว่าบ้านเฮาแน่นอนครับ ทางภูเรือภาคภูเขา ภาคภูเขา 21 องศาเซลเซียส ภูเรือนี่ครับนี่ ณ เดี๋ยวนี้ 21 องศา นั่นคือทางภูเรือ ผาตากเสื้อ 22 ครับ เกินกันอยู่ 1 องศา ภูเรือ 21 หรือว่า 21 ผาตากเสื้อ 22 ภาคพื้นดินคือจั่งบ้านเฮา 24 ครับ เพราะฉะนั้นผาตากเสื้อเย็นสบายๆ ครับ ยามเย็นนี่ โอ้ย สบายใจปานหยัง นั่นคือผาตากเสื้อ ผู้ใดมักหนาวมักเย็น อยากเห็นทะเลหมอกไปเบิ่งอยู่ผาตากเสื้อ บ้านผาตั้ง นี่คือหม่องสูงกับหม่องต่ำครับ ความแตกต่างกัน ข้ามไปทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใดครับ ญี่ปุ่นอุณหภูมิ 8 โมงกว่าเดี๋ยวนี้ท่อกันกับ ท่อกันกับผาตากเสื้อครับ ญี่ปุ่น 8 โมงกว่าๆ ท่อกันกับผาตากเสื้อ 22 องศาเซลเซียส โดนๆ จะท่อกันเทื่อหนึ่งกับผาตากเสื้อครับ นั่นคือทางโตเกียวญี่ปุ่น ประมาณนั้น 22 องศาเซลเซียส โอกาสฝนตก 10 เปอร์เซ็นต์ครับ แต่ว่าถามว่ามีฝนบ่ ประมาณ 10 เปอร์เซ็นต์ครับ ยามมื้อเช้า แต่ว่าสวยมากะบ่ต้องถามหาฝนละ ทางญี่ปุ่นก็ได้ เอาถามลูกถามหลาน คุยกันทางเฟซทางไลน์ลองเบิ่ง มีลูกมีหลานเฮ็ดงานอยู่ทางประเทศญี่ปุ่น ข้ามไปทางสวิตเซอร์แลนด์ครับ ไปทางสวิต กำลังจะฮอดตี 1 ทางสวิตเซอร์แลนด์กำลังจะฮอดตี 1 ครับ ผู้ใหญ่วิชัยบ่ได้ไปดอก เตรียมอยู่ออนซอนบ้านคาเฟ่กับผู้ใหญ่ตุ๊ แล้วก็ผู้ใหญ่ใส ท่านกำนันเพิก สี่ก้อนเสา เพิ่นจะไปออนซอนบ้านคาเฟ่นำกัน วันที่ 28 มีนา ก็เลยบ่ได้ไปเที่ยวญี่ปุ่น แต่ว่าคันทางสวิตเซอร์แลนด์ยกให้ทาง ผอ.เชษฐา เจ้าของสวนปาล์ม หมากปาล์ม 6 บาท 20 ตังค์ครับ หมากปาล์มลดลงเด้อ ท่าน ผอ.เชษฐ์ กันณรงค์ บ้านกองนางครับ บ่ต้องคิดยากลำบากกาย ลดลง 2 สตางค์ครับ มื้อวานนี่ มื้อวาน 6 บาท 22 ตังค์ หมากปาล์ม แต่ว่าเช้ามื้อนี้เหลืออยู่ 6 บาท 20 ตังค์ครับ 6 บาท 20 ตังค์ ลดลง 2 ตังค์ นั่นคือเกี่ยวกับหมากปาล์ม ผอ.เชษฐ์ก็เลยบ่อยากไปสวิตปานใดดอก เพราะว่าหมากปาล์มลดเหลืออยู่ 9 องศาเซลเซียส นี่คือทางสวิตเซอร์แลนด์ครับ ผู้ใหญ่ม่วนบ้านฝางให้กำลังใจผู้ใหญ่ม่วน 99 ปีบวก 8 พี่น้องบ้านฝางโทรมาแจ้งโทรมาบอกแล้ว ผู้ใหญ่พรว่าจั่งใด อยู่ดีมีแฮงอยู่บ่ ผู้ใหญ่พรทางบ้านฝาง เปิดดังออกหอกระจายข่าวทางบ้านฝางครับ 9 องศาเซลเซียส สวิต ญี่ปุ่น บ้านเฮาภูเรือ ผาตากเสื้อ ความแตกต่างกันในโลกใบเดียวกัน อุณหภูมิบ่คือกัน โดนๆ จะพ้อกันเทื่อหนึ่ง ท่อกันเทื่อหนึ่งครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 26 เดือนมีนาคม พุทธศักราช 2568 ตรงกับวันพุธ แรม 13 ค่ำ เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ว่าจั่งใด ฤกษ์งามยามดีมื้อนี้ 26 มีนา 26 มีนาครับ บวชดี มื้อนี้พิธีบวช บวชดีปานหยัง อุปสมบทดีครับ เฮ็ดสัญญงสัญญาการซื้อการขายดี กู้ยืมเงินดี ร่วมหุ้นส่วนดี นี่คือมื้อนี้ มื้ออื่นครับ มื้ออื่น วันพฤหัส 27 มีนา จัดงานดองงานแต่งดี หมั้นสาวหมั้นบ่าวดี ทำกิจเกี่ยวกับพระสงฆ์ดี นี่ ทำกิจเกี่ยวกับพระสงฆ์ครับ ทำกิจเกี่ยวกับพระสงฆ์อาจจะตั้งกองหด ตั้งกองหดดี หดจากทิศเป็นจานหยังประมาณนั้น นี่คือวันพฤหัสมื้ออื่นครับ วันศุกร์ วันศุกร์ 28 มีนา ออนซอนบ้านคาเฟ่เพิ่นก็เปิดมื้อนี้ เพราะว่าเข้าตำราครับ ฤกษ์งามยามดี เปิดบัญชีธนาคารดี วันศุกร์ 28 เปิดสถานบันเทิงดี นี่แหละครับ ออนซอนบ้านคาเฟ่เพิ่นก็เลยเปิดมื้อนี้ แล้วก็เปิดร้านขายขนมดี เปิดธนาคารดี นั่นคือวันศุกร์ สามดี สี่ดีครับ เอามาเว้าสู่กันฟัง ไม่เชื่ออย่าลบหลู่ นี่คือตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซั่น แต่ว่าลูกหลานเกิดมาเมื่อคืนครับ หลานชายหลานสาว หลานน้อยว่าจั่งใด ดวงวาสนา อาจารย์พิญโญเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ หลานชายบักคำน้อยครับ หลานชายบักคำน้อย ดวงวาสนาบักคำน้อยใหญ่ขึ้นมา สำหรับคนได้ลูกได้หลาน ผู้ใดได้หลานชายยกมือขึ้นจักหน่อย ขอแสดงความดีใจนำครับ ได้หลานชายยกมือขึ้น อ้าว ท้าวเฮืองเอามือลง ยังบ่ได้ ยังบ่ได้ ท้าวเฮืองได้หลานบ่ หรือว่าจั่งใด นี่ยกมือซาบลาบ ท้าวหมอนพร้อมบาดเนี่ย หลานชายครับ ได้หลานชายคลอดอยู่โรงพยาบาล หรือว่าคลอดอยู่บ่ได้ก็ตามแต่ครับ ดวงวาสนาของบักคำน้อยเฮาเป็นจั่งซี้ครับ ใหญ่ขึ้นมาอาจารย์ภิญโญบอกไว้ว่าเป็นคนสุจริตซื่อตรง มักความยุติธรรมครับ ต้องส่งไปเรียนกฎหมายละ เจรจามีน้ำหนัก ชัดถ้อยชัดคำ น่าเชื่อถือ ฮู้จักเว้า ฮู้จักจา สุภาพเรียบร้อย เฮ็ดอิหยังโดยพลการ เฮ็ดงานเกี่ยวกับการเว้า การขีด การเขียน การประชาสัมพันธ์มักหลาย การติดต่อสื่อสาร การเดินทาง การขนส่ง หากเฮ็ดงานสองอย่างสองแนวสองอาชีพ หลานชายผู้นี้จะเฮ็ดได้โดน และก็มั่นคง เพิ่งญาติพี่น้องบ่ได้ หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด เกิดในมื้อเข้าบวชตัวนี้ เกิดในมื้อเข้าบวชพอดี หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด เป็นพระนักเทศน์พร้อมอีกต่างหาก ยิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ ได้เป็นเจ้าวัด ได้เป็นท่านพระครูพร้อมอีกต่างหาก เป็นมหาพร้อม บาดโธ่ มาคักมาแน่แท้บัดนี้เนาะ นี่คือดวงวาสนาของหลานชายครับ ถ้าบวชนี่ครับ ถ้าบวช แต่ว่าคันอยู่บ่ได้บวช อาจจะเป็นนักกฎหมาย เป็นผู้พิพากษา อัยการ เป็นทนายความก็ได้ ผู้ใดจะไปฮู้จัก นี่คือหลานชายดวงวาสนาเป็นจั่งซั้นครับ สำหรับพี่น้องบ้านเฮา เจ้าข้อยได้หลานสาว ได้หลานสาว ได้อีน้อยครับ คุณตาจ๋า คุณยายจ๋าครับ นี่มื้อนี้ครับ คุณตาจ๋า คุณยายจ๋า แน่นอนละมื้อเนี้ย หลานสาวว่าจั่งใด ใหญ่ขึ้นมาครับ ดวงวาสนาเป็นคนใจดี เป็นคนใจดี มีวาสนาใจบุญสุนทานครับ เป็นคนรูปร่างหน้าตาดี เฉลียวฉลาดปราดเปรียว มักเว้ามักจา มักเว้าคารมปานต่อยหอยครับ มีไหวพริบปฏิภาณดี ศรัทธาในเรื่องของศาสนา สนใจศาสตร์ลี้ลับ นี่แหละครับ จะพาพ่อตู้แม่ตู้มาเฮ็ดบุญดอนป่าเปื่อยกับผู้นี้ละ หรือว่าใหญ่ขึ้นมาเกิดดวงวาสนา อาจจะพาพ่อตู้แม่ตู้ ชวนพ่อตู้มาตักบาตรวันที่ 9 เมษาอยู่ดอนป่าเปื่อยกับผู้นี้ล่ะครับ ในอนาคต นี่คือดวงวาสนาของหลานสาว มีผู้ให้ความเมตตาเกื้อหนุน อนาคตหลานสาวผู้นี้มีความเจริญรุ่งเรือง มีชื่อมีเสียง โด่งดังยิ่งนักแล ปาดโธ่ สะออนนำ แท้ว่าที่นี่แน่ บ่ว่าหลานชายหลานสาวครับ อย่าลืมเลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันพุธครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันพุธมื้อนี้เทวดาจ่ม ผู้ใดนอนตื่นสวยต้องนอนเดิกลุกเช้าครับ เทวดาย้องยอสรรเสริญ คือจั่งเฒ่าแก่นิเวศน์เพิ่นว่า ประมาณนั้น คนเกิดวันพุธมื้อนี้ครับ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซี้เด้อ อาจารย์ภิญโญได้ทำนายทายทักบอกไว้ว่าผู้ใดเกิดวันพุธยกมือขึ้น ยังบ่ฮอดมื้อ ท้าวหมอนเอามือลง ท้าวเฮืองเอามือลงพร้อม อย่าฟ้าวโสกัน ตั้งใจฟังจักหน่อย คนเกิดวันพุธมื้อนี้ครับ จะได้สิ่งของที่ชอบใจครับ คนเกิดวันพุธมื้อนี้จะได้สิ่งของที่มักที่ชอบใจ การติดต่อสื่อสารคึกคัก การเจรจาติดต่อประสานงานประสบความสำเร็จ จะมีรายได้เพิ่มมากขึ้น เฮ็ดให้มีเงินเหลือเก็บ เฮ็ดให้มีเงินเหลือเก็บ ควรระมัดระวังการใช้จ่ายให้ดี มีโอกาสได้เฮ็ดงานสังคมหลายขึ้น ผู้หลักผู้ใหญ่ศรัทธายกย่องเชื่อถือ ให้การสนับสนุนซ่อยเหลือเป็นอย่างดี จะได้คบหาสมาคมกับบุคคลสำคัญ การงานเจริญรุ่งเรืองดี ระมัดระวังจะมีปากมีเสียงกับคนใกล้ชิดใกล้โตยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพุธมื้อนี้ อาจารย์ภิญโญบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ เวชภัณฑ์ยากาโน ป๊อกซอฟตี้จำกัด คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง โดยเฉพาะอยากได้คำต้องไปเอาอยู่ฮ้านขายคำแม่กองแพงคำผิว พี่น้องทางเวียงจันทน์ฮู้จักดีปานหยัง วันนี้ในอดีตครับ มื้อนี้ในอดีต ย้อนไปง่ายๆ หลายคนอาจจะลืม หลายคนอาจจะจำบ่ได้ครับ หลายคนอาจจะลืม หลายคนอาจจะจำบ่ได้ เมื่อปีพุทธศักราช 2513 26 มีนา 26 มีนาครับ 2513 ลูกหลานเกิดใหม่ยรุ่นอาจจะบ่ฮู้จัก นั่นแหละครับ มื้อนั้นเป็นมื้อสถานีวิทยุโทรทัศน์ไทยทีวีสีช่อง 3 เริ่มออกอากาศเป็นมื้อแรกครั้งแรกครับ 2513 ตรงกับคริสต์ศักราช 1970 หลายคนเบิ่งช่อง 3 ช่อง 3 เกิดขึ้น 26 มีนา 2513 ครับ หลายคนก็เรียนอยู่ ป.1 ป.2 ประมาณนี้ ป.1 ป.2 ป.3 ครับ จำบ่ได้ แท้เฮาเจ้าข่อย หนุ่มน้อยกระดานดำไว้ศอก ให้กำลังใจหนุ่มน้อยกระดานดำไว้ศอกเด้อ ให้ส่วงให้เซาครับ นักปั่นจักรยานโตยง บ่แม่นธรรมดา ปั่นจักรยานคัก ปั่นจักรยานแน่ครับ ยามบ่ายๆ มายกให้ลาวโลด ร้านจักรพันธ์ค้าข้าว ขายดิบขายดี ให้กำลังใจพร้อม ทุกอย่างทุกแนว เจ็บไข้ได้ป่วยหยังกะอย่า ให้ส่วงให้เซา ได้มาปั่นจักรยานแบบแซ่บๆ มื้อละ 50 หลัก 50 กิโล ตลอดไปก็แล้วกัน เอาละครับ นั่นคือวันนั้นในอดีตเกี่ยวกับโทรทัศน์ช่อง 3 ออกอากาศมื้อแรก ครั้งแรก 26 มีนา 2513 จักปีผ่านมาแล้วครับ ช่อง 3 เฮา เอามาเว้าสู่กันฟังง่ายๆ สบายๆ ลูกหลานจะได้ฮู้จักนำครับ แต่ว่าคันมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา 081 601 6232 ครับ 081 601 6232 ทุกประเด็นทุกปัญหาครับ ว่ากันเข้ามา ขอบุญขอบคุณยาพ่อผู้ใหญ่บ้าน ยาแม่กำนัน ครูบาอาจารย์หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าว บ่ว่าทางอำเภอเมืองหนองคาย ทุกหมู่บ้านทุกตำบล อำเภอทบพร้อมอีกต่างหาก อำเภอศรีเชียงใหม่ สังคมโพธิ์ตาก น้ำโสม นายูง นางัว พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อม ขอบุญขอบคุณพี่น้องทางเวียงจันทน์ ทุกตอกซอกฮอม ทุกร้านค้าร้านขาย ทุกตลาดเช้าตลาดสด กับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 กับเวชภัณฑ์ยากาโน ป๊อกซอฟตี้จำกัด เอาละครับ ช่วงกำลังถ่าสายจากพี่น้องไปสำรวจ ตรวจสอบข่าวๆ ต่างๆ จากหน้าหนึ่งของหนังสือพิมพ์ไทยรัฐ เดลินิวส์ เช้ามื้อนี้พร้อมกันจักหน่อยครับ ว่าจั่งใด หน้าหนึ่งเกี่ยวกับการบ้านการเมือง คอการเมืองครับ ฝ่ายค้านเปิดอภิปรายบ่ไว้วางใจนายกรัฐมนตรีครับ เอาเสียงขอดเข้ามาละ เสียงขอดเข้ามา ขออนุญาตรับสายจากเสียงขอดลูกพระบาทขุนเขา ลูกบักนัดจักหน่อย หวัดดีครับ หวัดดีครับ ฮัลโหล ฮัลโหล ครับ สวัสดีครับอาจารย์ครับ ครับ ครับ เมื่อวานนี่ก็ประมาณ 4 โมงครึ่งเนี่ย กำลังสิเลิกงานเนี่ยครับ กำลังจะเลิกงาน เป็นหยังครับ ผมนั่งอยู่ศูนย์ก็มีคนรายงานมาว่า ไฟไหม้อีกแล้วครับอาจารย์ ไฟไหม้อยู่แถวใด อยู่แถวห้วยไฮนะครับผม เป็นจั่งใดห้วยไฮ เป็นหยังคืออาถรรพ์แต่ไฟไหม้เด้อ เพราะว่ามันไหม้ออกมาทางอัน ที่เข้ามาทางอันวัดห้วยขุนแก้วออกมาเนี่ยครับ โอ้ เทวดาฟ้าดินจับมือมาจักบาด ผู้ใดไปหาจุดอยู่แถวนั้น เพราะว่ามันไหม้ตัวนี้มันอันตรายครับ เพราะว่ามันไหม้ใกล้ๆ บ้านคนนะครับ นั่น นั่น ผู้ใดมักเผา ผู้ใดมักเผา ผมก็ให้ทีมงานได้เบิ่งแล้ว เพราะว่ามันลุกแฮงแล้วก็ได้ อว 7 นะครับ ครับ ครับ มันมี อบต. พุทธบาทมีป้องกันอยู่เก้านายนะครับ ฮู้จักบ่ว่าหนองคายเฮาติดอันดับที่ว่า PM 2.5 แดงจึ่งขึ่งใน 62 จังหวัด หนึ่งในนั้นหนองคายบ้านเฮาครับ ครับ โอ้โห ยังไปเผาอยู่บ้าน ป้องกันทุกนายแล้วก็ได้เครื่องมือ และรถน้ำก็เอาไปสกัด ใช้เวลาประมาณ 2 ชั่วโมงกว่านะครับ 2 ชั่วโมงกว่า ดับแล้วบ่ครับเดี๋ยวนี้ ก็ดับแล้วครับอาจารย์ ระงับเหตุ ระงับเพลิงได้แล้วครับอาจารย์ เบิดไปจักไร่ประมาณ ก็หลายๆ สิบไร่แล้วครับอาจารย์ โอ้โห เสียดายเนาะ เพราะว่ามันเป็นป่าหมู่นั้นออกไปทางนั้น สิงสารสัตว์ ที่ลามออกไปทางนั้น มดหนูปูปีกตายเรียบ ไปทางวัดห้วยขุนแก้ว ออกไปทางพุ้น เที่ยวเขาในหมู่บ้าน ครับ แถววังน้ำมอกพุ้นนะครับ แถววังน้ำมอก ครับ ครับ ผู้ใดไปเผายกมือขึ้น ครับ มันก็มีเหตุการณ์เหตุร้ายอย่างเดียวกัน แล้วก็ต้องขอ ว.7 ก่อน ป้องกันเก้านายออก ต้องมาซอยกันเบิดนะครับ ครับ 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 ให้บ่ซอยก็ถือว่าภาระอันนี้บ่สนใจกับใจกับงานกับหยังเลยครับอาจารย์ ครับ บ่สนโลกมนุษย์เพิ่นว่า ต้องซอยกันนะครับ ต้องร่วมด้วยช่วยกันครับ นายกของหยังก็ จิตอาสา จิตอาสา ผู้ใดเผาเนาะ ผู้ใดเผาเนาะ แล้วว่าไฟป่า ไฟป่าเฮ็ดจั่งใดป่า มันจั่งใดก็บ่ไหม้ เผาก็เห็นใจพวกไปดับนะครับอาจารย์ ครับ ลิโตนผู้ไปดับแหน่ ผู้เผาอะน่ะ ตอนเที่ยงลมตีมาเที่ยงหน้าดำหน้าแดงเลยเป็นลมบ่ได้อาจารย์ สารพัดแล้วครับ ล้มหายตายจากมาเยอะ พนักงานดับไฟอะ ครับ เช้าวันนี้ก็มีเท่านั้นครับอาจารย์ ครับผม ขอบคุณมากเสียงขอด ครับ สวัสดีครับ ครับ สวัสดีครับ นี่ล่ะ คนมักเผาครับ คนผู้เดียวเผาให้หมู่ยาก ยากเบิดหมู่ เสียเงินเสียทองในการขนน้ำขนหยังสารพัดนึกว่าสด เสียเวลาครับ คนมักเผานี่บ้าเนาะ มาเผาคักเผาแน่แท้ บ่ลิโตนคนไปดับแน่บ่ หรือว่าจั่งใด มักเผา เผาเพื่อหยังครับ ถาม เผาเพื่อหยังครับ เพิ่นว่าบ้านผม ผมฮักหมู่บ้านผม ผมฮักจั่งซั้นจั่งซี้ เพิ่นว่า แต่ว่ามักเผาป่า เหตุมันเกิด เหตุมันเกิดครับ อย่าไปเผาพี่น้อง ถ้ารักหมู่บ้านเจ้าของ รักตำบลเจ้าของ รักอำเภอเจ้าของ ฮักประเทศไทยเจ้าของ อย่าเผาโดยเด็ดขาดครับ ผิดกฎหมายพร้อม ผิดกฎหมายพร้อม อายคนพร้อม อีกต่างหาก ถ้าเพิ่นจับได้ ถ้าเพิ่นจับได้ อายคนพร้อมเด้ บ่แม่นธรรมดา เอาละครับ กลับมาทางหน้าหนึ่งของไทยรัฐ นายกรัฐมนตรียิ้มสู้ครับ โต้อำพรางตั๋วพี่เอ็นเลี่ยงภาษีครับ สรรพากรแจ้งเรียบร้อย สรรพากรแจ้งแล้วครับ ไม่ได้เลี่ยงภาษี ประมาณนั้น นี่คือหน้าหนึ่งของไทยรัฐเกี่ยวกับฝ่ายค้านกับฝ่ายรัฐบาลครับ เป็นเรื่องปกติของระบอบประชาธิปไตย ศึกอภิปรายบ่ไว้วางใจครับ นอกจากนั้นจอฟันรองผู้กำกับคลิปเสพยาไอซ์ อ้าว ถ้ารองผู้กำกับไปจั่งใดมาจั่งใดเนาะบัดนี้เนาะ จอฟันรองผู้กำกับคลิปเสพยาไอซ์ อดีตแฟนแชร์ภาพว่อนเน็ต ผู้บังคับการเต้นผางครับ ตั้งแท่นเอาผิด นั่น รองผู้กำกับ มีคลิปเสพยาไอซ์ อดีตแฟนแชร์ภาพว่อนเน็ต โอ้ย เบิดแนวสิว่าเนาะบัดนี้เนาะ ให้ว่าผู้บังคับการเต้นผางเลยครับ มอเตอร์โชว์มหกรรมยานยนต์โลก นี่ก็อีกกรอบหนึ่ง เชือดสี่เสือ เส้น ฝ่ายปกครองจับผับเถื่อน โรงพักโพธิ์แก้ว โรงพักโพธิ์แก้วเข้ากุ เข้ากุครับ เชือดสี่เสือ เส้น เจ้าหน้าที่ปกครองไปจับผับเถื่อน โรงพักโพธิ์แก้ว เข้ากุ นั่น เข้ากุก็แสดงว่าไปนั่งตบยุงบ่ หรือว่าจั่งใด ช่างไฟซิ่ง ช่างไฟขับรถซิ่ง แล่นตำท่อพลาดตกบ่อบำบัด ว่าต้องถามครับว่าตายหรือเป็น โอ้ย เว้ามาเป็นตาย้าน ไปเจอแก๊สไข่เน่าอีกต่างหาก จมน้ำตายสลด นี่คือย้อนซิ่งขับเร็วเกินพิกัด เทวดาบ่เข้าข้าง หลวงพ่อก็บ่เข้าข้างคือกันครับ หลวงพ่อดี หลวงพ่อเด่นหนีเบิด ประเภทขับซิ่ง อันตรายคัก จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐเช้ามื้อนี้ครับ เด็ก ม.6 จัดงานศพทิพย์ โปะแตกเปิดโลงเจอต้นกล้วย ห่อผ้าขาวอ้างแก้เคล็ด แม่ดวงตกก็เลยจัดงานศพทิพย์ จั่งซี้ก็มีคือกัน พี่น้องก็หลงสาวไป โอ้ย ส่งของซองขาวไปร่วมทำบุญนำเต็มบาดนี้ คนไปงานศพก็ขอซองขาวคืนเสียเลย โอ้ย เจ้าตั๋วข่อยตัวนี้ เจ้าตั๋วข่อย เอาซองคืนมา เอาซองคืนมา ข่อยจ่ายไป ข่อยใส่ซองไป 200 300 จะเป็นตั๋วพวกข่อยคักเนาะ ว่าซั่นว่า จัดงานศพทิพย์ พี่น้องไปเฮ็ดบุญนำครับ ใส่ซองให้ผู้ละ 200 300 ขอซองคืนแล้วบาดนี้เป็นข่าว เอิ้นว่าจัดงานศพทิพย์ จั่งซี้ก็มีคือกัน จากกรอบนั้นมาทางกรอบนี้ครับ ของไทยรัฐ แม่คลุ้มคลั่งทำร้ายลูกสาว 3 ขวบ จับลูก 9 เดือนเป็นตัวประกัน 9 เดือนสิไปฮู้จักอีโหน่อีเหน่หยัง 9 เดือนเนาะ จับลูก 9 เดือนเป็นตัวประกัน ล่าสุดเด็กน้อยปลอดภัย สาธุ นี่คือย้อนคลุ้มคลั่งทำร้ายลูกสาว 3 ขวบยังบ่พอ จับลูก 9 เดือนเป็นตัวประกันอีก 9 เดือนบ่ฮู้จักดอกครับ ว่าเจ้าของเป็นตัวประกันนั่นน่ะ บ่ฮู้จักอีโหน่อีเหน่หยัง เอาเด็กน้อยผ้าขาวๆ มาเฮ็ดแนวบ่แม่น พ่อกับแม่ครับ ระมัดระวังนี่เด้อ อย่ามองข้ามความปลอดภัยครับ นอกจากนั้นครับ ยังอีกหลายกรอบหลายข่าวด่วนกันเข้ามา เรือบรรทุก LPG เกยตื้นเกาะล้าน เรือบรรทุก LPG ครับ เกยตื้นเกาะล้าน รับเป็นความผิดกัปตัน ยันบ่พ้อก๊าซรั่วไหล ก๊าซ LPG ครับ เกยตื้นเกาะอยู่แถวเกาะล้าน รับเป็นความผิดกัปตัน ยันบ่พ้อก๊าซรั่วไหล นี่เป็นข่าว นอกจากนั้นตำรวจไซเบอร์ทลายเว็บพนันรายใหญ่ ตำรวจไซเบอร์ทลายเว็บพนันรายใหญ่ครับ ยึดเงินสดพร้อมทรัพย์สินกว่า 5 ล้าน เจ้าสิเก็บไว้หลายปานใดก็อย่า ถืกยึดเบิด ประเภทตั้งเว็บพนันรายใหญ่ครับ อย่ามองข้ามความปลอดภัย มื้อนี้บ่ถืกจับ มื้ออื่นอาจจะถืกจับ อย่าว่าเจ้าของเก่งก็แล้วกัน นอกจากนั้นรบดุเดือดติดชายแดนทางจังหวัดตาก กะเหรี่ยง KNLA บุกโจมตีทหารเมียนมา ตอบโต้หลังถืกถิ่มบอมบ์ถล่มครับ เป็นข่าวด่วนของไทยรัฐเข้ามา ว่าจั่งซั้น จากไทยรัฐยกย้ายมาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดเกี่ยวกับการบ้านการเมืองครับ ฝ่ายค้านกับฝ่ายรัฐบาล หน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ นายกยันบ่มีดินปีศาจ ลุ้นงูเห่าซอยโหวตไว้วางใจ นายกฉะอย่าคิดด้อยค่าหมอ ข้าราชการทวีสวนแฮง โลมจิตมโนปรุงแต่งเรื่อยเปื่อย ประมาณนั้น ล้างบางเว็บพนัน การพนันค้นสามจังหวัด รวบแอดมินของกลางอื้อโกยพันล้านครับ เป็นข่าว กวนดิว อริสรา โล่ให้ปากคำคดีรีดเงินดอลลาร์ปลอม สั่งล่าชาวจีนขาย สั่งล่าชาวจีนครับ แล้วก็ผู้ชายผิวสีพร้อมอีกต่างหาก ให้ออกสืบ ตม. 3 ตึบรอง สวป. เหยื่อบาทาโคม่า เหยื่อบาทาพี่น้อง ถืกเตะ ถืกตีนะครับ เหยื่อบาทาอาการโคม่า หิ้วฝากขังค้านประกัน ฟันสี่ข้อหาหนัก วินัยซ้ำอีกต่างหาก เฮ็ดแนวบ่แม่น ล่าโจรไรเดอร์ครับ ล่าโจรไรเดอร์ ชิงทองในห้างดัง กวดแล่นหนี เฮ็ดเหี่ยพร้อม ได้แค่ 30 บาท เป็นเงินประมาณ 1,500,000 ครับ เพราะว่าทองแพงพี่น้อง ทองแพงคัก นอกจากนั้น เกี่ยวกับวงการกีฬา พิมลได้เป็นประธานโอลิมปิกไทยครับ เลือกตั้งมีวุ่น ปัทมาบอกว่าเคลียร์ IOC ได้ ไม่มีปัญหา กรอบรองกรอบย่อยของเดลินิวส์เช้ามื้อนี้ว่าจั่งใดครับ กรอบรองกรอบย่อยของเดลินิวส์บอกว่าจั่งซี้ ให้ออกทันควัน สืบ ตม. 3 บาทาโหดตึบ รอตต. ร้อยตำรวจตรีโคม่า ชิงปืนฟันสี่ข้อหา อ่วมอรไทยวินัยซ้ำ บุกทลายเว็บพนันครับ ปูพรมค้นสามจังหวัดเป็นข่าว เกิน PM 2.5 ครับ PM 2.5 นี่ย้อนเผา ย้อนเผานี่ครับนี่ PM 2.5 เกินจังหวัดเชียงใหม่ ป่วยลามพุ่งที่ 8 ของโลก หนองคายอ่วม 3 มื้อแล้วครับ หนองคายบ้านเฮา ขึ้นหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ หนองคายอ่วม 3 มื้อ บ่อ่วมจั่งใด ทางพระบาทนี่ยังเผาครับเมื่อวานนี่ หนองคายอ่วม PM 2.5 3 มื้อต่อกันแล้ว โอ้ อันนี้บ่เคยพ้อก็พ้อเนาะ บาดนี้หนองคายบ้านเฮาพี่น้องเอ้ย 1 ใน 62 จังหวัด หนองคายอ่วม 3 มื้อ ว่าจั่งซั้น PM 2.5 เกินจังหวัดเชียงใหม่ ป่วยลามพุ่งที่ 8 ของโลก เป็นข่าวคนรีดเงินครับ ดิวขังห้าคนรีดเงิน 3 ล้าน หมายเรียกแล้วเจ็ดคน ไล่ล่าชายจีน แล้วก็คนผิวสีพร้อมอีกต่างหาก นอกจากนั้นทวี รัฐมนตรีว่าการกระทรวงยุติธรรมโต้ฝ่ายค้าน มโนดินปีศาจ พานายกทักษิณกลับบ้านแลกจัดตั้งรัฐบาล แพทองธารอภิปรายสภาเดือดวันที่ 2 สรรพากรแจ้งชำระหุ้นนายก ถูกต้องตามระเบียบตามกติกา ประมาณนั้น เอามาเว้าสู่กันฟังครับ อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ ไปอาบน้ำพร้อม ไปหาดทรายทอง บ้านหัวทรายครับ เดี๋ยวก็มาพ้อกันยกต่อไป ยกที่ 2 กับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ อาหารสมองยามมื้อเช้า เดี๋ยวกลับมาพ้อกันครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มี จำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100% มีใบฮับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100% อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถืกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน 28 มีนาคมนี้ เปิดบริการอย่างเป็นทางการ ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน เพราะเรามีหน้าที่กำกับดูแลบริษัทประกันภัย ตัวแทนและนายหน้าประกันภัยให้มั่นคงโปร่งใส เพราะเรามีหน้าที่ส่งเสริมพัฒนาธุรกิจประกันภัย ให้ก้าวหน้าและมีประสิทธิภาพ และเพราะเรามีหน้าที่คุ้มครองสิทธิประโยชน์ของผู้เอาประกันภัยและประชาชน เพราะทุกเรื่องการประกันภัยคือหน้าที่รับผิดชอบของเรา สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย คปภ. สายด่วนประกันภัย โทร 1186 นั่นแหละครับ ฝากพี่น้องไว้ครับ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 เฮ็ดประกันภัย ใกล้จะฮอดมื้อสงกรานต์แล้ว ลูกหลาน เนื้อหุ้มเหล็กขี่มอเตอร์ไซค์ครับ หรือว่าจะไปเฮ็ดมื้อนี้ มื้อวันราชการนี่ครับ ไปธนาคารออมสินก็ได้ ไปกรุงไทยก็ได้ ไปไปรษณีย์ใกล้บ้านก็ได้ 200 บาท 200 บาท คุ้มครอง 100,000 บาทต่อปี พี่น้องไปเฮ็ดไว้ ไปเฮ็ดไว้ครับ เอิ้นว่าประกันภัยอุบัติเหตุส่วนบุคคล รถมอเตอร์ไซค์ก็ไปเฮ็ดไว้ พ.ร.บ. อย่าให้ขาด รถใหญ่ก็ไปเฮ็ดไว้ อย่าให้ขาดก็แล้วกัน ต้องไปเบิ่งว่าขาดหรือบ่ขาดก่อนจะเดินทางล้อหมุนออกจากเฮือนจากบ้าน พาลูกพาหลานไปเที่ยวงานสงกรานต์ ไปหั้นมานี่ ไปเวียกไปการไปงานทุกหม่องทุกบ่อน อย่ามองข้ามครับ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 ให้กำลัง สำหรับพี่น้องที่มีปัญหาด้านการประกันภัยครับ สายด่วน คปภ. 1186 ให้คำปรึกษาเกี่ยวกับการประกันภัย หรืออื่นๆ ที่เกี่ยวข้องกับธุรกิจการประกันภัย มีปัญหาปรึกษาสายด่วน คปภ. 1186 ครับ แล้วก็มีข่าวด่วนกันเข้ามาครับ ข่าวด่วนเข้ามาจากทางวัดโพธิ์ชัยหนองคายครับ วัดโพธิ์ชัยหนองคายพี่น้อง นี่แจ้งให้ทราบ โครงการตรวจสุขภาพพระภิกษุสงฆ์ครับ โครงการตรวจสุขภาพพระภิกษุสงฆ์ ในวันเสาร์ที่ 29 มีนา วันเสาร์สิฮอดนี่ครับ วันเสาร์ 29 มีนาคม 2568 ตั้งแต่เวลา 6 โมงเช้า ฮอดบ่ายโมงครึ่ง วันเสาร์ 29 มีนา 6 โมงเช้าฮอดบ่ายโมงครึ่งครับ อยู่วัดโพธิ์ชัย พระอารามหลวง วัดหลวงพ่อพระใส อำเภอเมืองหนองคายครับ เพราะฉะนั้น ไปร่วมตรวจสุขภาพนำกันครับ เพื่อส่งตรวจสุขภาพพิเศษ เพิ่มเติมจำนวน 500 รูป อยู่วัดโพธิ์ชัย พระอารามหลวงหนองคายครับ จากทางท่านผู้ว่า ได้รับเกียรติจากทางผู้ว่า ผู้ว่าสมภพ ผู้ว่าราชการจังหวัดหนองคาย พลโทนวกร หัวหน้าหมู่นกเค้าแมว เป็นประธานร่วมในพิธีครับ เอิ้นว่า เกี่ยวกับตรวจสุขภาพ โครงการตรวจสุขภาพพระภิกษุสงฆ์ วันเสาร์ 29 มีนา 6 โมงเช้าฮอดบ่ายโมงครึ่ง รายการตรวจสุขภาพมีหยังแหน่ครับ ตรวจร่างกายทั่วไป ตรวจเอ็กซเรย์ปอด ตรวจคลื่นไฟฟ้าหัวใจ การตรวจเลือด 17 รายการ การตรวจคัดกรองมะเร็งต่อมลูกหมาก คลินิกพิเศษเฉพาะทางครับ ทันตกรรมตา ฝังเข็มกระดูก ทางเดินปัสสาวะ หู คอ จมูก และวัคซีนไข้หวัดใหญ่ เรียนเชิญร่วมเป็นเจ้าภาพ และสนับสนุนงานตรวจสุขภาพพระภิกษุสงฆ์ เพราะฉะนั้นพี่น้องมีความประสงค์อยากเป็นเจ้าภาพ อยากไปตั้งโรงทานครับ วันเสาร์ 29 มีนา ตั้งแต่ 6 โมงเช้าฮอดบ่ายโมงครึ่ง อยู่วัดหลวงพ่อพระใสหนองคายครับ พระอารามหลวง นี่ได้ยินเราก็บอกต่อๆ กันไปครับ โครงการตรวจสุขภาพของพระภิกษุสงฆ์ 29 มีนา 6 โมงเช้าหาบ่ายโมงครึ่ง มื้อเดียวเท่านั้นครับ มื้อเดียวเท่านั้น ฟ้าวไป ฟ้าวไป นี่ครับ หลวงพี่หลวงพ่อป่านนี้ได้รับหนังสือแล้วล่ะเนาะ ได้รับหนังสือจากทางวัดโพธิ์ชัยหนองคายแล้วครับ วัดเจ้าคณะจังหวัด ป่านนี้ได้รับหนังสือทุกวัดแล้ว อย่าลืมบอกต่อๆ กันไปพี่น้อง อยากร่วมไปตั้งโรงทาน อยากร่วมไปเฮ็ดบุญ ไปวัดโพธิ์ชัยหนองคายครับ ตั้งแต่ 6 โมงเช้าฮอดบ่ายโมงครึ่ง วันเสาร์ 29 มีนาคมที่จะถึงนี้ แล้วก็ข่าวด่วนกันเข้ามาจาก อบจ.หนองคายครับ ข่าวด่วนเข้ามาจากองค์การบริหารส่วนจังหวัดหนองคาย นายกวุฒิไกร สร้างเหล็ก แจ้งกันเข้ามาบอกว่าจังซี่ครับ ด้วย อบจ.หนองคายครับ ด้วย อบจ.หนองคาย ได้จัดส่งเจ้าหน้าที่ออกให้บริการรับใบคำร้อง ขอเช่าที่ดินเกาะดอน ขอเช่าที่ดินเกาะดอน และชำระค่าเช่าที่ดินเกาะดอนเขียวใหญ่ เกาะดอนเขียวน้อย ประจำปี 2568 ให้กับพี่น้องราษฎรที่เช่าที่ดินเกาะดอนในเขตพื้นที่ตำบลท่าบ่อ ตำบลกองนาง ตำบลน้ำโมงครับ อำเภอท่าบ่อ ในวันที่ 28 มีนา 28 มีนาที่จะถึงนี้ อยู่ที่ทำการผู้ใหญ่บ้านหมู่ที่ 3 บ้านปากมาง อยู่ที่ทำการผู้ใหญ่บ้านหมู่ 3 บ้านปากมาง บ้านผู้ใหญ่อ้ำ ตำบลกองนาง แล้วก็วันที่ 1 2 3 เมษา อยู่อาคารสำนักงานด้านหลังที่ว่าการอำเภอท่าบ่อ ตั้งแต่เวลา 9 โมงเช้าฮอดบ่าย 3 ครับ เพราะฉะนั้นพี่น้อง อย่าลืมครับ ได้ยินข่าวนี้ครับ ได้ยินข่าวนี้ สำหรับผู้ที่เช่าที่ดินกอดอน ในพื้นที่อำเภอท่าบ่อ ได้ฮู้จักได้รับทราบ โดยให้ผู้เช่าที่ดินกอดอน เอาบัตรประจำตัวเจ้าของ และก็หนังสือแจ้งการต่อสัญญาเช่าที่ดินกอดอน ที่ส่งให้เป็นรายบุคคลครับ ไปพร้อมเด้อ หนังสือที่แจ้งการต่อสัญญาเช่าที่ดินกอดอน ให้เอาไปพร้อม พร้อมบัตรประจำตัว ให้เจ้าตัวไปเอง ผู้ใดเป็นคนเช่านะครับ ไปเอง ตามเวลาที่กำหนด ตั้งแต่ 9 โมงเช้าฮอดบ่าย 3 ตั้งแต่ 9 โมงเช้าฮอดบ่าย 3 ครับ ตำบลท่าบ่อ ตำบลกองนาง ตำบลน้ำโมง อำเภอท่าบ่อ 28 มีนา อยู่ที่ทำการผู้ใหญ่บ้าน ผู้ใหญ่อ้ำ บ้านปากมางครับ ตำบลกองนางครับ แล้วก็วันที่ 1 ถึงวันที่ 3 เมษา ถ้าบ่ได้ไปก็ไป 1 ถึง 3 เมษาครับ อยู่อาคารสำนักงานด้านหลังที่ว่าการอำเภอท่าบ่อ พี่น้องเคยไปแต่ละปีฮู้จักดี 9 โมงเช้าหาบ่าย 3 จาก อบจ.หนองคาย ด่วนกันเข้ามาครับ จากเจ้าหน้าที่ฝ่ายกองคลัง ฝ่ายเร่งรัดและจัดเก็บรายได้ นี่เป็นข่าว เอามาเว้าสู่ฟัง ข่าวด่วน ผ่านรายการเอิ้นให้ลุกปลุกให้ตื่น เกี่ยวกับต่อสัญญาเช่าที่ดินกอดอนเขียวใหญ่ และก็กอดอนเขียวน้อย อำเภอท่าบ่อ จังหวัดหนองคายครับ ประจำปี 2568 ได้ยินแล้วก็บอกต่อๆกันไป นี่คือข่าวด่วน เอามาแจ้งให้ทราบทันทีครับ ถ้าพี่น้องมีข่าวด่วนก็แจ้งกันมาทุกเสียงทุกสาย อันนี้ก็ด่วนคือกัน 28 มีนาครับ ไปซุมไปแซวไปสั่งกาแฟกินแซ่บ พาลูกพาหลานไปเที่ยวสวนน้ำ ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ ลืมบ่ได้ 28 มีนาจะเปิดอย่างเป็นทางการครับ เพราะฉะนั้นเบอร์โทรศัพท์เบอร์นี้ของผู้จัดการใหญ่เจลักกี้ หรือว่าคุณยายพันธุ์อีสานบ้านทุ่ง พร้อมคณะยินดีต้อนรับพี่น้องจะไปใช้บริการสวนอาหารครบวงจร อาหารเครื่องดื่ม ชากาแฟ กาแฟ สมูทตี้ เครื่องเล่นต่างๆครับ สำหรับลูกสำหรับหลาน ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เดินจอดรถสะดวกสบาย ใกล้กับบ้านผู้ใหญ่ชัยครับ เบอร์โทรเบอร์นี้สำรองโต๊ะล่วงหน้าได้ สำรองโต๊ะล่วงหน้าได้ เปิดตั้งแต่เช้า 28 มีนาฮอด 4 ทุ่ม 082 457 1145 082 457 1145 ครับ ได้ยินแล้วก็บอกต่อๆกันไป สำหรับอยากได้เบอร์โทรศัพท์ของอูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดพร้าวครับ อูดเนื้อสดทางโค้งบ้านพัดพร้าว อยากสั่งเนื้อ อยากสั่งเนื้อไปงานดองงานแต่งงานบุญงานบวชต่างๆ เนื้องัวน้อย อูดเนื้อสด เบอร์โทรเบอร์นี้ 095 329 5764 095 329 5764 ครับ ได้ยินแล้วก็บอกต่อๆกันไป แล้วก็วันที่ 9 เมษาครับ งานบุญงานใหญ่ทางดอนป่าเปื่อย วันที่ 9 เมษางานบุญงานใหญ่ครับ พี่น้องอยากตั้งโรงทาน วันที่ 9 เมษาอยู่ดอนป่าเปื่อยก็แจ้งรายชื่อมาได้ เมื่อวานนี้ทางท่านพระอาจารย์โต้ง วัดหาดปทุมก็แจ้งกันเข้ามาครับ ท่านอดีตนายอำเภอ ท่านอดีตนายอำเภอศรีเชียงใหม่ครับ เฮ็ดตั้งโรงทานขนมครก ตั้งโรงทานขนมครก อดีตนายอำเภอศรีเชียงใหม่ ท่านพระอาจารย์โต้งแจ้งกันเข้ามา เพิ่นได้เพิ่มโรงทานมาอีก เป็นโรงทานขนมครก และก็ได้เพิ่มโรงทานมาอีก คุณครูป่าวานครับ ครูป่าวาน ตั้งโรงทานเพิ่มอีก จากทางวัดหาดปทุมครับ โรงทานน้ำแข็งเกล็ดหิมะ จากคุณครูป่าวาน อนุโมทนาสาธุ และการโรงทานจากโรงงานเฮ็ดน้ำดื่มครับ โรงทานจากโรงงานน้ำดื่มเทพเทวาบ้านหม้อ กำลังขายดิบขายดีครับ โรงทานน้ำดื่มเทพเทวาบ้านหม้อ เฮ็ดโรงทานข้าวเปียกเส้น เฮ็ดโรงทานข้าวเปียกเส้น นี่มื้อวันที่ 9 ยามมื้อเช้า เมษาครับ อยู่ดอนป่าเปื่อย โรงทานข้าวเปียกเส้นจากเฒ่าแก่ใหญ่ โรงงานน้ำดื่มเทพเทวาบ้านหม้อหนองตุงครับ เพิ่นแจ้งกันเข้ามามื้อคืนนี่ครับ มื้อวานนี้ นี่คือโรงทานเริ่มหลั่งไหลกันเข้ามาแล้วครับ โรงทานแต่ละโรงทานเริ่มหลั่งไหลกันเข้ามา เริ่มหลายเข้าหลายเข้าครับ นี่ 10 กว่าโรงทานแล้วบาดนี้พี่น้อง 10 กว่าแล้ว ปีที่แล้ว 12 โรงทาน ปีนี้เริ่มขึ้นหลัก 10 แล้วครับ ขึ้นหลัก 10 ไว้แล้ว โรงทานบ้านห้วยช้างเผือก แม่ทองพูน พ่อจวง ขนมเบื้อง นี่ โรงทานสับปะรดหวานด่านสีสุก ลูกชิ้น ลูกชิ้นทอด ลูกชิ้นปิ้ง กรวีไอติมบ้านผู้ใหญ่สมพงษ์ บ้านกองนาหมู่ 10 ไอติมหนึ่งถังใหญ่ นี่โรงทานครับ เพราะฉะนั้นแต่ละหม่องแต่ละบ่อนพี่น้องแจ้งมาได้ ตั้งแต่บัดนี้เป็นต้นไปครับ ได้บุญได้กุศล ทำบุญย่อมได้บุญได้กุศลครับ แต่เฮาเจ้าค่อยได้บุญนำกัน หรือว่าอยากร่วมเป็นเจ้าภาพจ้างหนัง อยากร่วมเป็นเจ้าภาพจ้างหนังให้บรรพบุรุษเบิ่งก็แจ้งมาได้ 0816016232 ครับ 100 บาท 200 บาท จะได้บุญได้กุศลนำกัน จะได้บุญได้กุศลนำกัน พ่อแม่ครูบาอาจารย์ 15 รูปที่จะบิณฑบาตอยู่เทิงสะพานดอนป่าเปื่อยวันที่ 9 วันที่ 9 เมษาครับ พระสงฆ์จำนวนพ่อแม่ครูบาอาจารย์ 15 รูป จะบิณฑบาตอยู่เทิงสะพานดอนป่าเปื่อย พี่น้องก็ตักบาตรเทิงสะพานครับ อาจจะหล่นลงมาข้างล่าง ถ้ามาช้าได้อยู่ข้างล่าง นั่นคือพ่อแม่ครูบาอาจารย์ ท่านพระอาจารย์พ่วงวัดถ้ำฮ้านหนึ่งรูป วัดผาตากเสื่อ ท่านพระอาจารย์เด็ด นี่ท่านพระอาจารย์เด็ดครับ วัดธาตุปากม้าง ท่านพระอาจารย์โต วัดถ้ำแก้ว วัดท่านพระอาจารย์นัด วัดถ้ำแก้ว ท่านพระอาจารย์นัด วัดสามเทพ วัดเทพนิมิตรครับ วัดเทพนิมิตร วัดท่านพระอาจารย์สิริ ท่านพระอาจารย์สิริก็มา วัดป่าภูกระแต ท่านพระอาจารย์เลียน บัวเรียนครับ พระครูประภัสสรธรรมโสภิต พี่น้องบ้านโคกบุญสนองมาตักบาตรนำกันเด้อ บ้านโคกบุญสนอง ท่านพระอาจารย์บัวเรียน วันที่ 9 เมษา ผู้เพิ่นเมตตาสร้างสะพานมาตลอด วัดป่าภูกระแตครับ ท่านพระอาจารย์บัวเรียนก็มา ท่านพระอาจารย์โต้งวัดถ้ำฮ้านมาอยู่แล้ว วัดวิปัสสนาผาชัน ท่านพระอาจารย์ประยูรมาครับ วัดธาตุปากม้าง ท่านพระอาจารย์โตมา พี่น้องบ้านปากม้างมาร่วมทำบุญนำกัน และก็บุญผะเหวด บุญผะเหวดบ้านปากม้างครับ วันที่ 10 11 เมษา บุญผะเหวด บุญเดือน 4 ครับ บุญผะเหวด บุญประจำปี วัดธาตุปากม้าง พ่อครูจันดีแจ้งมาบอกว่า โอ้โหครับ วันที่ 10 ตั้งกองบุญเบิดมื้อ ตั้งกองบุญเบิดมื้อ วันที่ 10 เมษา เพราะฉะนั้นตั้งแต่วันนี้เป็นต้นไป พี่น้องบ้านปากม้างอยากร่วมเป็นเจ้าภาพ เป็นเจ้าภาพครับ เอิ้นว่าจับรางวัลการกุศล อยากเอาหารางวัลไป เพื่อจับรางวัลครับ จับรางวัล นี่บ่ต้องคิดยาก ไปวัด ถือพัดลมไป ถือกาน้ำฮ้อนไป ถือกระติกน้ำไป ถือจักรยานไป แบกจักรยานไป รางวัลครับ สอยดาวการกุศล สอยดาวการกุศลครับ วัดธาตุปากม้าง อันดับหนึ่งอยู่แล้ว พี่น้องบ้านปากม้าง บักอือ บักโตน บักแตง บักมี่ บักม่วง เอาไป รางวัลได้เบิด เอิ้นว่าสอยดาวการกุศลครับ เบิดมื้อ ยกให้เพิ่นอยู่แล้ว บ้านปากม้างนี่ครับ สามัคคีตุ้มโฮมฮักแพงแบ่งปันขนานแท้ พี่น้องมีจักรยานเอาจักรยานไป มีหม้อไฟฟ้าหม้อหุงข้าวไป กาต้มน้ำไป หรือว่าโทรศัพท์ไป ได้เบิดทุกอย่างทุกแนว รางวัลสอยดาวการกุศล รางวัลใหญ่ วัดธาตุปากม้าง ตุ้มโฮมฮักแพงแบ่งปัน เป็นรางวัลสอยดาวการกุศลเบิดมื้อ วันที่ 10 เมษา ตั้งกองบุญผะเหวด วัดธาตุปากม้าง 11 ให้ว่าฟังเทศน์แห่กัณฑ์หลอนเบิดมื้อ นี่คือ 10 11 บุญผะเหวด วัดธาตุปากม้างครับ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าวันที่ 9 ท่านพระอาจารย์โตจะมาบิณฑบาตทางดอนป่าเปื่อย แจ้งให้ทราบพี่น้องบ้านปากม้างมาตักบาตรนำกัน พ่อตู้แม่ใหญ่ที่มาร่วมทำบุญนำกัน เฒ่าแก่อดิศักดิ์พร้อมเด้อ เฒ่าแก่เชิญ เฒ่าแก่อดิศักดิ์ เฒ่าแก่อดิศักดิ์เฮามาตักบาตรนำกันกับท่านพระอาจารย์โต อยู่เทิงสะพานดอนป่าเปื่อย วันที่ 9 เมษาครับ นี่เฒ่าแก่อดิศักดิ์คนใจบุญครับ นอกจากนั้นงานบุญงานการกุศลแต่ละวัดแต่ละวัด กลับมาทางวัดใหม่ชโย บ้านพันพร้าว บุญผะเหวด บุญมหาชาติ และก็แห่ฉลองพัดยศพร้อม เจ้าคณะตำบลพันพร้าว สั้นโท เขต 2 พระครูสิทธิมังคโลภาส งานบุญผะเหวดพร้อมวันที่ 1 ยามมื้อเช้า 8 โมงเช้า แห่ฉลองพัดยศ เจ้าคณะตำบลบ้านพร้าว แล้วก็ 11 โมงกว่าเบิ่งหมอลำซิ่งเบิดมื้อ ยามมื้อคืนเบิ่งมวย การกุศลครับ ต้านภัยยาเสพติด เบิ่งฟรีตลอดเบิดคืน จนคู่สุดท้าย คู่ก่อนเวลา คู่เอก คู่สุดท้าย คู่รอง คู่ค่ำ โอ้ ม่วนแน่นอน 1 เมษาพ้อกัน เวทีชั่วคราวอยู่วัดใหม่ชโย บ้านพันพร้าวครับ วันที่ 2 ฟังเทศน์มหาชาติเบิดมื้อ ถือว่าแล้วบุญผะเหวด ทางวัดใหม่ชโย หาหม่องกินลาบกินก้อยบ่ได้ก็ไปบ้านกำนันผึกก็แล้วกัน จากทางวัดใหม่ชโยครับ ไปทางโรงเรียนบ้านเสียว ประถมบ้านเสียวครับ นี่รางวัลใหญ่ โรงเรียนประถมบ้านเสียวครับ เฮ็ดผ้าป่าการศึกษา เจ๊นัด เสี่ยสัญญา แจ้งข่าวบุญมา โรงเรียนประถมบ้านเสียว เฮ็ดผ้าป่าเพื่อการศึกษา รางวัลใหญ่ มีการแข่งขันกีฬาพร้อม ยามมื้อเช้า ตั้งกองบุญพร้อม ล่ารางวัล สอยดาวการกุศลพร้อม งัวใหญ่สองโตครับ จะเป็นของพี่น้องบ้านใด มาเฮ็ดบุญผ้าป่าโรงเรียนนี่ครับนี่ จับรางวัล อาจจะได้งัวจูงกลับบ้านสองโต รางวัลที่ 1 มีสองรางวัลครับ งัวใหญ่สองโต ถ้าบ่ได้งัวอาจจะได้เตียงไม้ไผ่แบกกลับบ้านก็ได้ ม่วนกุ๊บแน่นอนล่ะ ทางบ้านเสียว พี่น้องบ้านเสียวเป็นเจ้าภาพนำกันทุกหลังคาเฮือน โรงเรียนบ้านเจ้าของจบ ป.1 ป.2 ป.3 ป.4 มาจากโรงเรียนบ้านเสียวทั้งนั้น จบ ป.6 จากนี่ จบ ป.4 ก็จากนี่ อ่านออกเขียนได้ก็จากบ้านเสียวนี่แหละครับ เพราะฉะนั้นโรงเรียนบ้านเจ้าของไปซอยส่งเสริมกิจกรรมผ้าป่าเพื่อการศึกษา ท่าน ผอ. สุเมธ ผู้อำนวยการคนปัจจุบัน พร้อมต้อนรับพี่น้องทุกหลังคาเฮือนมาต่อยอดผ้าป่านำกัน มาเฮ็ดบุญนำกัน มาล่ารางวัลงัวใหญ่นำกัน แบกเตียงไม้ไผ่กลับบ้านนำกันพร้อมอีกต่างหาก วันที่ 10 วันที่ 11 10 11 เมษา มื้อเดียวกันกับบ้านปากมางครับ มื้อเดียวกันกับวัดธาตุปากมางเฮ็ดบุญผะเหวด อันนี้เป็นโรงเรียนบ้านเสียวประถมครับ จากโรงเรียนบ้านเสียวกลับมาทางสำนักสงฆ์ดอนกอโนนสวรรค์ สำนักสงฆ์ดอนกอโนนสวรรค์ครับ นี่ก็บุญผะเหวดพร้อม ผ้าป่าพร้อม วันที่ 9 ตั้งกองบุญเฮ็ดบุญเบิดมื้อ วันที่ 9 เมษาครับ ยามมื้อเช้าตั้งกองบุญเฮ็ดบุญเบิดมื้อ ยามมื้อคืนมีรำวงชาวบ้าน นั่นคือกิจกรรมวันที่ 9 เมษาอยู่สำนักสงฆ์ดอนกอโนนสวรรค์ ท่านพระอาจารย์มัด วันที่ 10 เมษาคึกคักขึ้นมา ยามมื้อเว็นเบิ่งหมอลำซิ่ง มีสอยดาวการกุศลเบิดมื้อ รางวัลหลาย ยามมื้อคืนเบิ่งมวย เสี่ยตาจัดให้ แต่ละคู่แต่ละคู่นี่ไม่ธรรมดา ให้ว่าเซียนหมัดมวยพลาดบ่ได้ วันที่ 10 เมษาพ้อกันอยู่สำนักสงฆ์ดอนกอโนนสวรรค์ มวยแต่ละคู่สุดยอด ชิงแชมป์พร้อม ตำแหน่งว่าง ชิงแชมป์กัน คู่เอกพร้อม โอ้โห บ่แม่นธรรมดาครับ การพนันขันต่อเริ่มคึกคักแล้ว วันที่ 10 เมษาพ้อกันอยู่ทางเวทีมวยชั่วคราววัดป่าโนนสวรรค์ครับ วัดป่าโนนสวรรค์ บ้านดอนกอโนนสวรรค์ อยู่ด้านหลังโรงเรียนดอนกอ ท่านพระอาจารย์มัดพร้อม นี่ พระหลวงพี่หลวงพ่อ แล้วก็ทางโปรโมเตอร์เจ้าเก่าเจ้าเดิม ดวงตากำลังเจริญ หรือว่าเสี่ยตา ดอนกอยุทธมองต่างมุม กรรมการจากชุดเพชรหนองคายครับ ให้การตัดสิน เซียนหมัดมวยสบายใจได้ อย่าลืมไปเบิ่งมวยต้องวันที่ 10 เมษา อยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ละวัดแต่ละวัด นอกจากนั้นวันที่ 12 13 14 วัดบ้านจำปาทองครับ พิธียกช่อฟ้าอุโบสถ ซ้อเอกซ้อใหญ่ แล้วก็เฮ็ดผ้าป่าพร้อม 12 เฮ็ดบุญเบิดมื้อ 13 เฮ็ดบุญเบิดมื้อ 14 ประธานประกอบพิธีถวายกองผ้าป่ายกช่อฟ้า นี่คืองานใหญ่ทางบ้านจำปาทองช่วงเทศกาลสงกรานต์ 12 13 14 หลายบุญหลายวัด เอามาเว้าสู่กันฟัง พี่น้องพ่อตู้แม่ใหญ่อาจจะหลงลืมจำบ่ได้ คอยถามไปมื้อละนิดละหน่อยครับ เอามาเว้าสู่กันฟังด้วยความปรารถนาดีกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวสนิกสามก๊ก ถ้ามีข่าวด่วนสงสัย ฟังนำบ่ทันขอมาหลังไมค์ได้ครับ ฟังนำบ่ทันขอมาหลังไมค์ได้ 081 601 62 32 กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก เอาละครับ ขออนุญาตเดินทางต่อ มื้อวานพาไปทางสะพานมิตรภาพ ไปทางสะพานมิตรภาพหนองคายครับ หนองคายเวียงจันทน์ เวียงจันทน์หนองคาย พี่น้องเอ้ย เป็นหยังอีกแล้วเนาะบาดนี้เนาะ สายข่าวก็จับเหล็กรายงานกันเข้ามาครับ มื้อวานนี้ เจ้าหน้าที่ศุลกากรครับ ร่วมกับหลายหน่วยงานตรวจยึดยาไอซ์ เอาอีกแล้ว ตรวจยึดยาไอซ์น้ำหนักประมาณ 120 กิโลกรัม มูลค่ากว่า 36 ล้านบาท 36 ล้านครับ พร้อมผู้ต้องหาเป็นคนไทยสองคน เอาเสื่องไว้ ลี้ไว้ใต้พรม จุดวางขาภายในรถ สารภาพเฮ็ดมาแล้วสองเทื่อ ได้ค่าจ้างเทื่อละ 10,000 บาท ได้ค่าจ้างเทื่อละ 10,000 บาท 10,000 บาท เฮ็ดมาแล้วเทื่อที่สอง นี่ เฮ็ดมาแล้วเทื่อที่สองครับ สองเทื่อสามเทื่อแล้ว ได้คนละ 10,000 บาทต่อคนครับ ไปสองคนก็ได้คนละหมื่น รับจ้างขน เจ้าหน้าที่เตรียมขยายผล เร่งติดตามผู้ร่วมขบวนการยึดทรัพย์ต่อไป นั่น เห็นบ่ล่ะอีพ่อบาดเนี่ย มีความสุขบ่ อย่าว่าเจ้าของเก่งก็แล้วกัน เตรียมยึดทรัพย์ต่อไป แล้วก็เตรียมติดตามผู้ร่วมขบวนการครับ ผู้ใดสิบอกนี่ละครับ สองคนนี่ละจะบอกอะ ที่จับได้นี่ เห็นบ่ มีความสุขบ่ในชีวิต ย้อนค้าขายแนวผิดกฎหมายครับ เอามาเว้าสู่กันฟัง ระมัดระวัง อย่าว่าเจ้าของเก่งก็แล้วกัน บอกกันไว้ เตือนไว้ ห้ามเอาเป็นตัวอย่างครับ ถูกจับเรียบร้อย นอนแอ่งแม้งอยู่ทางประเทศฮ่องกงแล้วล่ะป่านนี้เนาะ จากเหตุหลายๆ สถานการณ์นำกันกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก มาทางข่าวข่าวอุทาหรณ์สอนใจกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ ทางรัฐบาลสรรพากรแจ้งชัด สรรพากรหน่วยงานเก็บภาษีของประเทศไทยครับ สรรพากรแจ้งชัด นายกรัฐมนตรีออกตั๋ว PN ซื้อขายหุ้น 4,400 ล้าน บ่เข้าข่ายเลี่ยงภาษี นี่คือสรรพากรแจ้งชัดเรียบร้อยครับ เป็นข่าว นอกจากนั้น สภาพดินฟ้าอากาศทางบ้านเฮาภาคอีสาน ไปไสมาไสอย่าขาดน้ำครับ อากาศร้อนหลาย สวยมา บ่ายมาแฮงร้อน อย่าขาดน้ำ อย่าขาดน้ำก็แล้วกัน อยากเย็นสวยๆ เข้ามาทางดอนป่าเปื่อยได้ อากาศเย็นสบายครับ ต้นไม้กำลังเย็นสบาย นี่คือทางดอนป่าเปื่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อีกเหตุการณ์หนึ่ง หนองคายครับ 62 จังหวัด 62 จังหวัด หนึ่งในนั้นหนองคายติดอยู่ใน 62 PM 2.5 มื้อที่ 3 ต่อเนื่องกัน โอ้ โทษ โทษ ย้อนเผาป่า ย้อนเผาป่าควันกุบ งานก่อสร้างขี่ไปไสก็ไงกุบคือกันครับ นี่คือจุดกำเนิดเกิด PM 2.5 ทางบ้านเฮา หนองคาย 3 มื้อต่อเนื่องแล้ว เป็นข่าวครับ เฮ็ดจั่งใดค่อยจะลด เฮ็ดจั่งใดค่อยจะหายออก ร่วมด้วยช่วยกัน แต่ละฝ่าย แต่ละฝ่าย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เอา คนเลี้ยงงัวครับ คนเลี้ยงงัว คนเลี้ยงควายอีตู้ฟังจักหน่อย คนเลี้ยงงัว คนเลี้ยงควายอีตู้ฟังจักหน่อยครับ ไปจั่งใดมาจั่งใดควายอีตู้ก็ดื้อคือกันเนาะบาดนี้เนาะ เป็นตาลิโตนสงสารครับ เจ้าควายอีตู้ เป็นตาลิโตนสงสาร ลิโตนสงสารจั่งใด เล่นไปเล่นมาครับ ล้อรถยนต์พี่น้อง ล้อรถยนต์ล้อเก่า เจ้าของเพิ่นเอาวางไว้ สงสัยเอาหญ้าไปวางไว้ในล้อรถบ่ หรือว่าจั่งใด เล่นไปเล่นมาครับ หัวควายอีตู้ไปเข้าในล้อครับ เข้าในล้อรถ หัวไปติดอยู่ในล้อรถ เขาพันกันไว้บาดนี้ เอาล้อรถที่เป็นยาง ยางเก่านะครับ ยางล้อรถเก่า สงสัยเป็นยางรถ ล้อรถกระบะ สงสัยเป็นล้อรถกระบะ ยางเก่า หัวซุกเข้าไปอยู่กลางล้อ ออกจากล้อบ่ได้ โอ้ย คาคออ้นโตนครับ ดึงจั่งใดก็บ่ออก ดึงจั่งใดก็บ่ออก โอ้ย น้ำตาไหลย้อยแล้วครับ ควายอีตู้ก็ได้ เหตุการณ์นี้เกิดอยู่ทางภาคใต้จังหวัดพัทลุงครับ เจ้าหน้าที่เฮ็ดจั่งใดล่ะ เฮ็ดจั่งใดค่อยสิเอาล้อรถออกจากหัวควายอีตู้ได้ ว่าซะว่า ล้อรถแล่นเข้าไป เลยหัวเข้าไป เลยเขาครับ บาดนี้ติดเขา ดึงออกจั่งใดก็ดึงบ่ได้ หนักก็หนัก แข็งก็แข็ง เดือดร้อนต้องโทรหาตามกู้ภัยครับ เข้ามาซ่อย ใส่เครื่องตัดถ่างออก ตัดถ่างออก ตัดถ่างออก ดึงออก ดึงออก โอ้ย เมื่อยแอกแลก สั่วสิให้การซ่อยเหลือได้ นั่น เห็นบ่ล่ะครับ เป็นจั่งซั้นเด้ ล้อยางรถยนต์ อย่าประมาท อย่าประมาท ติดคองัวคอควายตู้ เอาออกบ่ได้ เป็นเรื่องเลยครับ เป็นเรื่องทันที ให้ระมัดระวัง เลี้ยงงัวเลี้ยงควายตู้ อย่าเอาล้อรถมาตั้งไว้ บางคนเอามาตั้งไว้นำท่งไฮ่ท่งนาจั่งซี้นะ หญ้าเพิ่นเกิดอยู่ซ่องนั้นพอดี หญ้าเพิ่นเกิดอยู่ซ่องหม่องล้อรถ ควายอีตู้เพิ่นย่างไป ป้อนคอเข้าไป ไปกินหญ้า กินเรียบร้อย เพิ่นเอาคอออกจากล้อรถบ่ได้ บัดยามเอาเข้า เอาเข้าง่าย ดึงบ่ออกครับ เหตุมันก็เลยเกิด จั่งซี้ก็มีคือกัน อันนี้บ่เคยพ้อก็พ้อ แนวบ่เคยเห็นก็เห็นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ไปไสมาไสครับ ก่อนจะปิดบ้าน อากาศแห้ง อากาศร้อน จุดธูปจุดเทียนอยู่หิ้งพระฮ้านพระดับเรียบร้อย ปลั๊กฟืนปลั๊กไฟกาน้ำร้อน ปลั๊กเตารีดดับ อย่ามองข้าม ถอด ไฟไหม้คาเฟ่ดังครับ ระทึกไฟไหม้คาเฟ่ดังยามมื้อคืนใจกลางจังหวัดสุพรรณบุรี ไฟลามเผาวอดเบิด โชคดีพนักงานแล่นหนีรอดหวุดหวิด เป็นหยังคือมาไหม้บาดเนี่ย ย้อนใช้ไฟหลายเกินไปบ่ ฉีดน้ำสกัดไฟไหม้บ่ให้ลุกลามต่อครับ ป๊าดโธ่ เหลือแต่เสากากซากจากคาเฟ่งามๆ สวยๆ ครับ เรียบร้อย แค่ไม่ถึง 10 นาที เผาวอดเบิด จากคาเฟ่ตกแต่งเบิดเป็นล้านครับ เรียบร้อยครับ นี่คือความประมาท อย่าประมาท เตือนลูกคือหลานพร้อม เตือนพี่น้องนำ ความตายแขวนคอทุกบาดย่าง พ่อกับแม่ไห้แล้วไห้อีก พ่อตู้แม่ใหญ่ก็ไห้แล้วไห้อีก พี่น้องเอ้ย หน้าร้อน พาลูกพาหลานไปเล่นน้ำครับ พาลูกพาหลานไปเล่นน้ำ ย้อนร้อน อากาศร้อน เล่นน้ำห้วย น้ำคลอง น้ำบึง ปรากฏว่า หลานสาว 7 ปีครับ หลานสาวอายุ 7 ปี 7 ขวบ ตกลงไปในห้วย ในคลองส่งน้ำขนาดใหญ่ หมู่เดียวกัน 13 ปี รุ่นอ้ายครับ รุ่นเอื้อย หมู่เดียวกันไปเล่นน้ำนำกัน 13 ปี โดดลงไปซอย สุดท้ายกอดคอกัน 13 ปีก็ตาย 7 ปีก็ตายครับ พ่อกับแม่ไห้แล้วไห้อีก 7 ปีย้านเจ้าของใจขาด กอดคอเอื้อย 13 ปี คนใกล้ๆ กัน ฮู้จักกันนั่นแหละครับ ลงไปซอยกันนะ หลานน้อย 7 ขวบ ตกใจกอดคอเอื้อย 13 ปี จมน้ำไปนำกันออดหลอด เหตุการณ์นี้เกิดเป็นประจำครับ ตายมาเยอะแยะมากมาย ทางจังหวัดระยอง ในเขตอำเภอปลวกแดง มื้อวานนี้ครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง อย่าเผลอกันแล้วกัน เล่นกับน้ำ อย่ามองข้ามความปลอดภัยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ หลานชายบ่ได้ไปโรงเรียนครับ ช่วงนี้บ่ได้ไปโรงเรียน อาจจะสอบเรียบร้อย 14 ปี อยู่ ม.2 ครับ อยู่ ม.2 14 ปี กลับจากไปซอยพ่อตัดหญ้า นี่แหละครับ อย่ามองข้ามความปลอดภัย อย่ามองข้ามการประกันภัยอุบัติเหตุส่วนบุคคล 14 ปี ขี่มอไซค์กลับมาจากซอยพ่อตัดหญ้าอยู่ฮั้วอยู่สวน ฟ้าวกลับบ้าน พ่อค่อยกลับบ้านก็เด้อ เอาค่อยไปค่อยมาเด้อบักหล่าเด้อ พ่อเป็นห่วงเด้ เดี๋ยวพ่อจะนำก้นไป เดี๋ยวกลับบ้านดอก กลับบ้านก่อนโลดลูกนะ ลูกชายขี่มอไซค์กลับบ้าน กลับบ้าน กลับบ้าน พ่อก็บ่เห็น แม่ก็บ่เห็น ขี่ไปขี่ไป แซงรถกระบะ แซงรถกระบะ แฮนด์มอไซค์ไปเกี่ยวกับรถกระบะอีกคันหนึ่ง ล้มหัวฟาดกับพื้น 14 ปีขี่มอไซค์ครับ ย้อนแซงซ้ายแซงขวา ตายคอหล่อเรียบร้อย เห็นบ่ครับ ความตายแขวนคอทุกบาดย่างพี่น้องเอ้ย บ่อยากเห็น บ่อยากพ้อ ย้อนไปกอไปเกี่ยวกัน มอไซค์ล้มปางงางที่สองข้าง หัวนอกพื้น หมวกกันน็อกบ่ใส่ ตายเรียบร้อยครับ นี่แหละครับ อุบัติเหตุเกิดขึ้นได้ทุกเสี้ยววินาที โรงงานซอย 8 สีใหม่ มื้อวานยามมื้อแลง ก็ยังเกิดอุบัติเหตุ ขนาดถนนตรงๆ ทางตรงๆ นี่ครับนี่ ต้องหามส่งโรงพยาบาล เห็นบ่ เป็นจั่งซั้น นี่แหละครับ คปภ. สายด่วน คปภ. 1186 ด้วยความเป็นห่วง พี่น้องอย่ามองข้าม 200 บาท ถือบัตรประจำตัวพร้อมเงิน 200 ไปไปรษณีย์ก็ได้ ไปออมสินก็ได้ กรุงไทยก็ได้ ไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ พี่น้องเอ้ย อย่าว่าบ่เป็นหยัง อย่าว่าบ่เป็นหยังครับ ด้วยความเป็นห่วง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ผัวกับเมียออกไปหาปลา ผัวกับเมียออกไปหาปลาอยู่กลางห้วยกลางหนองครับ อยู่กลางห้วยกลางหนอง อันนี้ออกไปหาปลาอยู่กลางทะเล ไปหาซิดกุ้งบ่นี่ หรือว่าไปหาซิดปลาหมึกอยู่กลางทะเลครับ เมียขับเฮือบ่เป็น เมียไปนำผัวเนาะ ผัวพาไปครับ พอสรุปว่าผัวพาไป ผัวเป็นคนขับ เมียก็นั่งไปนำให้กำลังใจผัวนั่นล่ะ ไปซุมื้อซุมื้อ มื้อวานจักเป็นเหตุประการใดครับ ผัวก็บ่ฝึกให้เมียขับจักเทื่อ เมียก็ไปนำอย่างเดียว เฮ็ดกับข้าวกับน้ำท่าผัว ผัวก็ซิดกุ้งซิดปลาซิดอะไรก็ว่าไปอยู่กลางทะเลครับ ปรากฏว่ามื้อวานเมื่อยบ่หรือจั่งใดบ่ฮู้จัก ผัววูบ ผัววูบเบิดสติคาเฮือครับ กำลังหาปลาอยู่หั่น เป็นลมเป็นแล้งผัว ยาหม่องก็บ่มีบาดเนี่ย บ่ได้เตรียมยาหม่องไว้อยู่ในเฮือ บ่มีจักกับ เฮ็ดจั่งใดล่ะครับ ฝ่ายเมีย ว่าคือบอกซอบบ่เข้า เมียขับเฮือก็บ่เป็นครับ นวดเฟ้นกับผัว นวดกันไปนวดกันมาอยู่หั่นล่ะ ท่าคนมาซอย คนก็บ่กล้ามาท่า เพราะบ่ฮู้จักว่าเจ้าเป็นไข้ ว่าเจ้าเป็นลมเป็นแล้ง โทรศัพท์บอกหมู่ก็ หมู่ก็บ่รับ ผลสุดท้าย นั่งท่าหมู่ นั่งท่าคนมาซอย เป็นชั่วโมงครับ ผัวก็เลยบายบายลาก่อน ตายอยู่ในเฮือครับ ย้อนเมียขับเฮือก็บ่เป็น ขับเข้าฝั่งก็บ่เป็น จักสิเฮ็ดจั่งใด โทรศัพท์หาหมู่ หมู่ก็บ่รับ อยู่กลางทะเลครับ นั่งท่าคนมาซอย สิฮ้องใส่ก็บ่ได้ยินแล้ว อยู่กลางทะเลเนาะ ผัวตายเรียบร้อย เรียบร้อยครับ นี่ละอุบัติเหตุ อย่าลืมเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคล เจ็บไข้ได้ป่วย ทุกอย่างทุกแนว เฮ็ดบัตร เฮ็ดประกันภัยเพื่อสุขภาพเจ้าของ เพราะฉะนั้นฝึกให้กันนี่เด้อ ผู้ใดไปหาปูหาปลาอยู่กลางทะเลก็ได้ ฝึกให้กันแหน่ เห็นว่าก็ได้ ฝึกให้เมียแหน่ คันข้อยเป็นจั่งซั้นซี้ เจ้าขับจั่งซี้เด้อ เจ้าเฮ็ดจั่งซี้เด้อ เอาพาข้อยเข้าฝั่งเข้าหยังก็ว่าไป สอนให้กันจักหน่อยครับ จะได้ซอยเหลือซึ่งกันและกัน ประมาณนั้น เอามาเว้าสู่กันฟัง อย่าชะล่าใจ อย่าประมาท ความตายแขวนคอทุกบาดย่าง อุบัติเหตุเพศภัยครับ รถพ่วง พี่น้องเข้าใจคำว่ารถพ่วงเบรกแตกบ่ครับ รถพ่วงขนาดใหญ่ เบรกแตกตึ้มบาดเดียว คนขับตัดสินใจหัก ขี่ไปรถพ่วงขนาดใหญ่ แล่นจวดๆ 60 70 แล่นเร็วด้วยครับ รถพ่วงอะ รถพ่วงคันใหญ่ ซ้างครับ ซ้าง ปรากฏว่าเบรกแตก เบรกลมแตก บังคับรถบ่ได้ คนขับ ฝ่ายคนขับตัดสินใจหักตำเสาไฟฟ้า ตัดสินใจหักรถให้ตำเสาไฟฟ้าครับ เสาไฟฟ้าหัก ระเบิดบึ้ม ไฟไหม้รถบาดเนี่ย เสาไฟฟ้าแรงสูงครับ เสาไฟฟ้าหัก รถพ่วงใหญ่ตำเสาไฟฟ้า เสาไฟฟ้าหักปั๊บ ถืกรถแรงสูง ไฟไหม้ระเบิดตึ้มขึ้นมาครับ ลูกค้าแถวร้านเสาไฟฟ้าแรงสูงเป็นร้านก๋วยเตี๋ยวอยู่ข้างถนน ขายก๋วยเตี๋ยวขายเฝอกับกะปิกับบักนาวอยู่ข้างถนน แล่นหนีตายวุ่นครับ แล่นหนีตายวุ่น ปรากฏว่าคนขับรถระเบิด ย้อนลาวหักหลบ ลาวบ่อยากให้แล่นไปตำร้านก๋วยเตี๋ยวร้านด้านหน้า ลาวตัดสินใจตำเสาไฟฟ้า แต่ว่ารถระเบิดแรงสูง ตกลงมาใส่รถ เกิดไฟระเบิด ผัวตายคารถ ร้านก๋วยเตี๋ยวกำลังกินเฝออยู่ กำลังกินเฝอแซ่บๆ กำลังกินกะปิกับบักนาว กำลังผัก มีผักมีหยังแล่นหนีตายวุ่นครับ เจ้าของร้านเฝอก็แล่นหนีคือกัน กลับไปมาคนขับเป็นจั่งใด คนขับเป็นจั่งใด โอ้ บ่รอดดอก บ่รอดดอก ไฟไหม้ ดำเป็นตอตะโก คารถพ่วง ย้อนเบรกแตก ฝ่ายเมียมาเห็น เห็นศพผัวเป็นลมกำหม่อง เรียบร้อยครับ เหตุการณ์นี้เกิดอยู่ในเขตอำเภอพระพุทธบาท จังหวัดสระบุรี มื้อวานนี่ครับ เป็นข่าวเป็นคราว เอามาเว้าสู่ฟัง นี่คือการกินขนมข้าวต้มร้านอาหารอยู่ข้างที่ข้างทาง พี่น้องเอ้ย ความตายแขวนคอทุกบาดย่าง กินเฝออยู่ก็ได้ถือถ้วยเฝอแล่นขึ้นมาเอาโลด เสียดาย ซดน้ำไปพร้อม กินน้ำไปนำครับ ปาดโธ่ เสียดายซื้อแล้วเด้อ ว่าซั่นว่า แม่ค้าร้านขายเฝอ พวกข่อยบ่เอาเงินนำพวกเจ้าเด้อ แล่นหนีโลด บ่ต้องกลับมาจ่ายเงินดอก ว่าซั่นว่า ข่อยก็เกือบเอาชีวิตบ่รอด นั่น เห็นบ่ครับ เป็นจั่งซั้นเด้ กินข้าวอยู่ข้างที่ข้างทางข้างถนนนี่ครับ อันตรายทุกบาดย่าง เป็นข่าว เอามาเว้าสู่ฟัง อย่าชะล่าใจ อย่าประมาท ก็แล้วกันครับ ทางสำนักงานประกันสังคมตั้งอนุสรณ์ธรรมใจหัวโต๊ะ นั่งหัวโต๊ะ ถกสูตรบำนาญใหม่ ให้แล้วเสร็จภายใน 90 มื้อ เอา เกี่ยวกับการประกันสังคมบำนาญสูตรใหม่ ให้แล้วเสร็จภายใน 3 เดือนครับ เป็นข่าวเป็นข่าว เอามาเว้าสู่กันฟัง ราคาทองคำมื้อวานเป็นจั่งใด ทองคำมื้อวานทองแพง ตกลงไป 50 บาท 49,300 ทองอยู่ในคอแม่ตู้ 47,526 บาท ยังแพงครับ คุณนายกำนัน คุณนายผู้ใหญ่บ้าน คุณนาย อบต. สท. หยังกะอย่า อย่าชะล่าใจ อย่าประมาท อย่าแขนทองอ่านต้านกันแล้วกัน ย้านครับ ย้านคนขอไปใช้สนุกว่า ราคาหมากปาล์มมื้อวานราคากลาง 6 บาท 20 ตังค์ครับ ราคายางพาราบ่มีรายงานกันเข้ามา พยากรณ์อากาศว่าจั่งใด มื้อนี้ภาคอีสานบ้านเฮาครับ อากาศร้อน โดยทั่วไปก็มีฟ้าหลัว ก็มีอากาศร้อนบางจัดบางพื้นที่ อุณหภูมิต่ำสุด 22 ถึง 26 องศา สูงสุด 37 ถึง 40 องศา ลมตะวันออกเฉียงใต้ความเร็ว 10 ถึง 15 กิโลเมตรต่อชั่วโมงครับ เวลาเบิด เบิดเวลา ของดีมีหน่อยครับ สมุนไพรใกล้โต สมุนไพรใกล้บ้าน นี่จากลาด้วยบุญช่วงเด่นดวง วันที่ 9 เมษา ฟังหมอลำบุญช่วงโตเป็นๆ อยู่ทางดอนป่าเปื่อย อย่าลืมประตูแม่ใหญ่ ชวนกันมาเบิ่งหมอลำบุญช่วง หาเบิ่งยากเด้อครับ หาเบิ่งยากแท้ๆ ละ หมอลำบุญช่วงเฮา เพราะฉะนั้นอย่าลืมบอกต่อๆ กันไป 9 เมษา มาตักบาตรอยู่สะพานดอนป่าเปื่อย หลังจากนั้นเบิ่งหมอลำบุญช่วงเด่นดวงนำกัน ประวัติเวียงจันทน์ ประวัติแม่น้ำโขง ประวัตินั่นประวัตินี่ โพนสา ท่าบ่อ นาบ่อเฟือง บ้านหม้อ โอ้โห เว้าเป็นเครือของน้องพี่น้องเอ้ย หมอลำ เอาละครับ ของดีมีหน่อย เอามาฝากกันหน่อย ใบลางจืด ใบลางจืด ต้นลางจืด ต้นจางจืดบ้านเฮา ขยำในน้ำ เซาเข้า ซอยแก้พิษ ใบลางจืด ต้นลางจืด พี่น้องฮู้จักดีเป็นหยัง เครือลางจืด เอาไปขยำในน้ำ เซาเข้า ซอยแก้พิษ หลายคนฮู้จักดีเป็นหยัง คำว่าใบลางจืดอยู่ทางดอนป่าเปื่อยก็มีคือกัน ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ จากแม่น้ำเมียงสีเกียงพากันลงมาใต้ ขวัญใจเขาใหญ่ กะแม่นลาวกับไทย อาณาจักรนั้นเจ้า เขากว้างว่ากว้างไกล พากันลงมาใต้กินไหลน้ำปี เขาย่ำยีพระรามุนเพพังมาง จังได้ลงมาสร้างตำราการด้านเก้า อาณาจักรไทยลาว กินยังน้ำไหลหนี เฮาแพ้ว่าภัยหนี ประวัติศาสตร์ได้บ่งชี้ลงแผ่นใบลาน นานนานหลายศตวรรษ